హాయ్ హలో నమస్తే వెల్కమ్ టు దాత్రి టీవీ. ఈరోజు మనతో పాటు ఉన్నారు సీనియర్ ఈఎన్టీ సర్జన్ డాక్టర్ ఆంజనేయులు గారు. ఈ సీజన్లో వింటర్ సీజన్లో రానే వచ్చేసింది వింటర్ సీజను. కానీ ఈ వింటర్ సీజన్లో అందరికీ కామన్గా వచ్చే ప్రాబ్లమ్స్ ఈ జలుబు లేకపోతే ఎలర్జీస్ ఇవన్నీ కామనే. వాటికి ఎలాంటి ప్రికాషన్స్ తీసుకోవాలి ఏంటి అనే విషయాన్ని డాక్టర్ గారిని అడిగి తెలుసుకుందాం. హాయ్ సార్. హలో సార్, ఇప్పుడు వింటర్ సీజన్ వచ్చేసింది. ఈ సీజన్లో జనరల్గా అందరికీ వచ్చే కామన్ ప్రాబ్లమ్స్ కొన్ని ఉంటాయి. ఆ కామన్ ప్రాబ్లమ్స్కి ఎలాంటి ప్రికాషన్స్ తీసుకుంటే బెటర్ అని చెప్తారు? యూజువల్గా మనకి ఈ వింటర్ సీజన్లో సాధారణంగా వచ్చే ప్రాబ్లమ్స్ ఏంటంటే గొంతులో నొప్పి రావటం, గొంతులో ఇరిటేషన్ రావటం, దగ్గు రావటం, అలానే ముక్కు సంబంధించి ముక్కు మూసుకుపోవటం, ముక్కులమ్మటి కారటం, తుమ్ములు రావటం, ముక్కు మూసుకుపోవటం, ఇవి సాధారణంగా ఉండే ప్రాబ్లం అండి మన శీతాకాలంలో. దీంతో పాటు ఇప్పుడు కొంతమందిలో హీరింగ్ ప్రాబ్లమ్స్ కూడా చాలా ఎక్కువైనాయండి. చెవి దెబ్బడేయటం, చెవులో గుయ్యమని సౌండ్ రావటం, అలానే కొంతమందికి తల డిమ్ముగా ఉన్నట్టు ఉండటం. సో ఇవి మనకి సాధారణంగా ఉండే ప్రాబ్లమ్స్ అన్నమాట. ఎస్పెషలీ మనం ఎప్పుడన్నా చలిగాలికి బయటికి పోయి రాగానే, ఎస్పెషల్లీ చల్లటి వాతావరణంతో పాటు దుమ్ము ధూళికి కూడా వెళ్ళొచ్చినట్లయితే ఇమీడియట్గా మనకి ముక్కు గొంతు ఇన్ఫ్లమేషన్ స్టార్ట్ అవుతుంది అన్నమాట. సాధారణంగా ఇనిషియల్ స్టేజ్లో ఏంటంటే ఇన్ఫ్లమేషన్లో ముక్కులమ్మటి కారటం, తుమ్ములు రావటం, ముక్కు మూసిపోవటం, గొంతు ఇరిటేషన్ రావటం జరిగిద్ది అన్నమాట. సో బేసిక్గా ఏంటంటే మనం శీతాకాలంలో వీలైనంత వాటికి మనం చలిగాలికి బయటకు పోకుండా చూసుకోవాలి. సాధారణంగా రెండు సందర్భాల్లో మనం బయటికి వెళ్తుంటాం. ఒకటి, ఏదన్నా జర్నీ చేయాల్సి వచ్చినప్పుడు కూడా చాలామంది ఈవినింగ్ జర్నీ చేయడానికి ప్రిఫర్ చేస్తారు, అంటే నైట్ జర్నీ చేస్తుంటారు. ఇంకోటి ఏంటంటే పొద్దున్నే వాకింగ్ చేస్తాం. చాలామంది ఏంటంటే మఫ్లర్ పెట్టుకుని మంకీ క్యాప్లు పెట్టుకుని పొద్దున్నే వాకింగ్కి వెళ్తారు. ఎంత చలిగా ఉన్నా కూడా వాళ్ళ చలిగాల్లోనే వెళ్తుంటారు. యూజువల్గా ఈ రెండు సందర్భాల్లో మనకి ఈ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఎక్కువ ఉంటుంది. ఎస్పెషలీ జర్నీ చేసినప్పుడు ఏమవుతుందంటే మనకి ఆ చలిగాల్లో వాతావరణంలో జర్నీ చేయడంతో పాటు మనం ప్లేస్ మారటం ఒకటి, అలానే మనకి కొంచెం జర్నీలో నిద్రలేకపోవటం వల్ల బాడీలో ఇమ్యూనిటీ తక్కువ ఉంటుంది. సో రెండో ప్రదేశాన్ని పోంగులోనే అక్కడ మనకి ఇమీడియట్గా ముక్కు గొంతు వైరల్ ఇన్ఫెక్షన్ స్టార్ట్ అయింది. అదే పొద్దున్న వాకింగ్ చేసేవాళ్ళకి అనుకోండి, చలిగాలికి వెళ్తుంటే యూజువల్గా వీళ్ళకి ఏంటంటే ఎలర్జీ ప్రాబ్లం వస్తుంది అన్నమాట. పొద్దున్నే చలిగాలికి గొంతంతా ఎడిమా రావటం, కంజెషన్ రావటం, ముక్కులో టర్బినేట్స్ ఎడిమా రావటం, కంజెషన్ రావటం జరుగుతుందన్నమాట. సో ఇది యూజువల్గా ఇనిషియల్గా నాన్ ఇన్ఫెక్షన్స్ కండిషను. మనం దాన్ని నెగ్లెక్ట్ చేసినట్లయితే వైరల్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వచ్చే అవకాశం ఉంటుంది. సో ఎస్పెషల్లీ ఎవరికైనా ఆల్రెడీ వాళ్ళకి తెలిసి ఉంటుంది చలిగాలి పోతే ప్రాబ్లం వస్తుంది, అలాంటి వాళ్ళు చలిగాలికి వీలైనంత వాటికి వెళ్లకుండా చూసుకోవాలి. జర్నీలు చేయాల్సి వచ్చినా కూడా డే టైం జర్నీ చేయండి. వాకింగ్ కూడా కొద్దిగా గోరువెచ్చటి ఎండలో, అంటే కొంచెం ఎండ వచ్చినప్పుడు వెళ్ళండి. ఆ వాకింగ్కి వెళ్ళినప్పుడు కూడా చెట్లు దగ్గర ఉండొద్దు, ఎందుకంటే ఎలర్జీ ప్రాబ్లం ఉన్న వాళ్ళకి, కోల్డ్కి ఎక్స్పోజ్ అయిన ఇన్ఫెక్షన్ వచ్చే ప్రాబ్లం ఉన్న వాళ్ళకి మనం కనుక పొద్దున్నే ఆ చెట్ల దగ్గరికి వెళ్తే పార్కులో ఒక్కోసారి ఆ చెట్ల మీద ఉన్న దుమ్ము నుంచి మనకి ఈ ముక్కు గొంతు సమస్యలు వచ్చే అవకాశం ఉంటుంది. వీటితో పాటు ఏంటంటే బేసిక్గా ఈ వైరల్ ఇన్ఫెక్షన్ పిల్లల్లో కూడా ఈ చలికాలం చాలా ఎక్కువ ఉంటుందన్నమాట. ఎస్పెషలీ 4 to 9 years పిల్లల్లో మనం కనుక స్కూలుకు పంపించినట్లే స్కూల్లో వీళ్ళకి ఒకరి నుంచి ఒకరికి ఇన్ఫెక్షన్స్ వచ్చి ఈ శీతాకాలంలో ఉండే ప్రాబ్లమ్స్ మెయిన్గా ఇన్ఫెక్షన్స్ నుంచి ఎక్కువ అవుతుంది అన్నమాట. అలానే ఈ ఎలర్జీ కోల్డ్ రెండు కలిసినాయి అంటే ముక్కు ప్రాబ్లము, గొంతు ప్రాబ్లము, లంగ్స్ ఆస్తమా అంటాం, కంటిన్యూస్గా కాఫ్ వచ్చే అవకాశం ఉంటుంది. కొంతమంది ఏం చేస్తారంటే మనకు జలుబు చేయంలోనే మందులు వాడుకుంటారు, ఆపేస్తారు, వాళ్ళకి కంటిన్యూస్ కాఫ్ వస్తూ ఉంటుంది. అలాంటి సిచ్యువేషన్లో మనం ఒక 2 వారాల నుంచి 4 వారాలు మనం కంటిన్యూస్గా మందులు ఇవ్వాల్సి వస్తుంది అన్నమాట. అలానే ఇప్పుడు చూసినట్లయితే చాలామందిలో చెవి ప్రాబ్లం కూడా ఎక్కువ అవుతుందండి. జలుబు రాంగంలోనే చాలామందిలో వినికిడి కొంచెం తగ్గుతుంది అనమాట. ఆ వినికిడి తగ్గినప్పుడు వాళ్ళు ఏం చేస్తారంటే చాలామంది జలుబు నుంచి వచ్చిందిలే, జలుబుతో పాటు పోయిద్దిలే అనుకుంటారు. ఒక్కోసారి ఇది న్యూరల్ హీరింగ్ లాస్ అవుతుంది. న్యూరల్ హీరింగ్ లాస్ అయినట్లయితే మనం ఇమీడియట్గా మెడిసిన్స్ స్టార్ట్ చేయకపోతే నర్వ్ లాస్ అనేది పర్మనెంట్గా ఉండి మనకు పర్మనెంట్గా హీరింగ్ తగ్గే అవకాశం ఉంటుందన్నమాట. సో ఎవరికైనా కూడా 1-2 రోజుల్లో కనుక వినికిడి ఇంప్రూవ్ కాకపోతే ఇమీడియట్గా వినికిడి పరీక్ష చేసుకొని దానికి అవసరమైన ట్రీట్మెంట్ తీసుకోవటం మంచిది.
మెయిన్గా ఏంటంటే ఈ శీతాకాలంలో మనకి ముక్కు గొంతు సమస్యలను తగ్గించుకోవాలంటే వీలైనంత వరకు మనం కోల్డ్ వెదర్కి ఎక్స్పోజ్ కాకూడదు. స్నో పడేటప్పుడు కానీ మరీ చల్లగా ఉన్నప్పుడు కానీ బయటికి వెళ్ళొద్దు. పొద్దున సాయంత్రం మంచిగా వేడి నీళ్ళు ఆవిరి పట్టుకోండి. దుమ్ము ధూళికి వెళ్ళొద్దు. అలానే ఇన్ఫ్లుయెంజా వ్యాక్సిన్స్ ఇయర్లీ ఒకసారి వేయించుకోండి. సాధారణంగా ఏంటంటే మనకి ఇన్ఫ్లుయెంజా, పారా ఇన్ఫ్లుయెంజా, ఎడినో వైరస్ నుంచి ఈ శీతాకాలంలో వచ్చే వైరల్ ఇన్ఫెక్షన్స్ వస్తుంటాయి. మీరు మటుకి ఈ జూను, జూలై, ఆగస్టులో కనుక ఈ ఫ్లూ షాట్ వ్యాక్సిన్స్ వేయించుకున్నట్లయితే మన బాడీలో యాంటీబాడీస్ డెవలప్ అయ్యి ఈ వైరల్ ఇన్ఫెక్షన్స్ తొందరగా రాకుండా ఉంటాయి. థ్యాంక్ యూ సో మచ్ సార్. ఈ వింటర్ సీజన్లో వచ్చే ప్రాబ్లమ్స్ గురించి చాలా చక్కగా వివరించారు. అండ్ చూసారు కదండి, డాక్టర్ గారు చెప్పినట్టు మనం ఈ వింటర్ సీజన్లో కామన్గా వచ్చే ప్రాబ్లమ్స్ నుంచి బయటపడాలంటే సార్ చెప్పినట్టు కొన్ని ప్రికాషన్స్ అయితే పాటిస్తే తప్పకుండా సేఫ్ అవుతామని చెప్తున్నారు. సో మళ్ళీ ఇంకొక ఎపిసోడ్తో మళ్ళీ మీ ముందుంటాం. అంతవరకు సెలవు.